খুলিয়া দেখো। আচ্ছা, দেখরাম, আমার লগে ঢং আরম্ভ করছো না নি? তোর মা কই? ইয়া, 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 ও কিতা করলায় তুমি? অউ যে এখান কথা কইলা, আমি কিতা শূন্যে উড়াদি যাইতাম নি তারার বাড়িত? পয়সা কড়িও তো লাগে, বুঝছইন নি? তুমরা উকিলর লাখান চেং ফিছলা, আমার জীবনেও আমি দেখছি না। ও মানিক দলালে, এগু একটা টাউট, আমার 2 লক্ষ টেকা মারিয়া খাইছে। তুমি মুখ সামলাইয়া মাতো, কার সম্পর্কে কিতা মাতরায়, বুঝিয়া মাতরায় নি? যার সম্পর্কে মাতরায়, তাইন আমার আব্বা। ইয়া কিতা কও? এ, হুনে না নি? মানষে ডাকিয়া বাড়ি ঘর বাড়ি, উঠো, উঠো। কুকুর, কুকুর, কুকুর। এ টেনশন না। কিতা ভাই? খালি দেখি ডাকো আমারে। কিতা অইছে? আইজ নু চাচার বাড়ি যাওয়ার কথা আছিল বে, টেকা লইয়া। তুই রেডি নায় নি? ওই বা, আমারও তো খেয়াল নাই, অন্দি আইছো ভালা অইছে, আমিও তো রেডি অই যারাম, ওই দেখইন না নি। টেকা উনি খেয়াল করি লইছো অইছে। ওই টেকা লইছি। দেখো ভাই, কারে বিশ্বাস করতাম দুনিয়াত? ভালার লাগিয়া তারে চুরির সিস্টেম বাদ দেওয়াইয়া দিছলাম রাজমিস্ত্রি কামো। এখন এ বেটার আত্মীয় পত্র কথা লইয়া গেছে। চুর চুরউ, চুর কুনুদিন ভালা অয় না। ইবা নু লেট অই যার বে। ওই ভাই, তে চলো। তে উঠি যা। ইয়া। এ না, না, বাবা, না, ঘুমার কিতা লাগে খালি? অত ঘুম কিতা? আমি বড় টেনশন আছি। মিনহাজ। কিওর টেনশন? মিনহাজ কখনো আর না পাবো, আমি তার টেনশন আছি। ও ভাই, হুনো, তুমি যে কাম কররায়, ভালা করি বুঝি শুনি করিও। নাইলে তুমিও বিপদো পড়বায়, আমারেও বিপদো ফালাইবায়। কিতা বলছ? কইরাম। সালাম আলাইকুম, চাচা। সালাম আলাইকুম। এক কাম করো, ভাতিজা আইছো, তারে চাও দিও, যাও। বিস্কুট খান নি? ও, দাও, দাও, বিস্কুট দাও। আচ্ছা। না, না, বিস্কুট টিস্কুট লাগতো না, চাচা। না, না। বও। আমরার আইতে একটু দেরি অই গেছে। না, না, বেটা, ইতা কুনু অসুবিধা নাই। অউ তুমরার কথা আমি তুমরার চাচির লগে মাতো আছলাম খালি। ওই ফুয়ায় ফোন দিছে, দিয়া কর, ইয়ো পাসপোর্ট পাঠাইবার লাগি। চাচা, অউ পাসপোর্টে আর টেকা 2 লাখ। আর ভিসাটা একটু তাড়াতাড়ি আনাইলাইন যেন। ই তুমি চিন্তা করিও না। আমি ফুয়ার কবিরর লগে মাতছি। ফুয়ায় কইছে ভিসা বার করি বাড়ি দিব, খালি পাসপোর্টটা পাঠাই দিব। তে একটু খেয়াল করইন যেন, তে আমরা যাইতাম কেমন? ই খেয়াল আছে বেটা। ই কিতা কও, আপনে যাইবা কি চাচার বাড়িত গিয়া চা খাইতায় নায়? না, চাচা, আমার চা খাইতাম না। না, না, বেটা, আমি তুমার চাচিরে কইছি, চা কিবা বানাইয়া আনতা। চাচা, গরু গরু বান্ধা গিয়া বিগড়া দিতাম। যাও কি না? রে, তুমরা নিজে রে বেটা, একটা দিন খাওয়াইতে পারি না বেটা। খাইবো না, চাচা। আল্লাহ বাঁচাইলে খাইবো না। যাও, আল্লাহ, আল্লাহ, আল্লাহ। ভাই, সালাম আলাইকুম, চাচা। সালাম আলাইকুম। তাহলে শালা, তুমরা বাড়িতে খাইছো না? দেখ রে বাবা, কোন সময় ধরি আইতা করি, ইতা আইরা না। অমি হালা নাচিও না, বটর বটর করিও না, বও। সুন্দর করিয়া বও। সালাম আলাইকুম। ওয়ালাইকুম সালাম, আইছো নি আমরা? জি, জি, হ্যাঁ, বও। মিষ্টি লই আইছি। জি, জি, ইতা কি দরকার? আসসালামু আলাইকুম। ইতা কি দরকার আছিল? হ্যাঁ, ওয়ালাইকুম সালাম। বও, বও, বও। বও। তুমিও বও, তুমিও বও। ও না, ও না, ও না, ও না। ও আমার এক নাতি। আয়, আয়, ওরে তো আমার খালা গেছে। ওই আমার আমরারও নাতি। আইছে তো, আইছে। ও রুফার মা, আগে দেখিলাও বলে না নি? এরপরে আর কি হবে? ও রুফার মা, ও ফুরির ইয়া ভাই। মানিক ভাই, আমার আসলে অনেক নাম আছে, বুঝছইন নি? ঘট খালি করতে করতে। আমি ঘটক ডেঙ্গা, আস্তা গাঁওরে করাইছি বিয়াঙ্গা। নিজে এখনো করছি না, বুঝছইন নি? মানষরে বিয়া করাইরাম, সারাইরাম আর কি। বও বেটি, বও, বও, বও। ইয়া আল্লাহ, আমার ফুরি রে, শরম রে, সোনা, কান্দিয়া মরি যার কিন্তু অখন কান্দিস না, কান্দিস না বেটি, কান্দিস না। শরম কান্দিয়া না বাবা। কান্দিয়া কিতা করতে, কান্দিস না। ইটা শরম। ওই তো, ওই তো। দেখাও না রে, ফুরির মুখ দেখাও না, তারা দেখতো না রে। কাপড় ফালাই না, হ্যাঁ? মাশাআল্লাহ, মাশাআল্লাহ। কইলজার টুকরা গো, মাইজি ঠিক আছে না? ঠিক আছে? খুব মায়া করি আমার, খুব মায়া করি। আয়। খুব মায়া করি। শর্মিন্দা, শর্মিন্দা আর কুন্তা নায়। শর্মিন্দাও কিতার লাগি কান্দে জানো নি? অউ যে মনো করো দুই দিন পরে তো ডুবাই যাইবো কি না তুমার লগে? অউ ডুবাই যাইবো যে, অউ ইয়ে মনো করো মা বাপ থইয়া তো, ও মা আর বাপ। আসলে গরম ফুরিন্তে জামাইর ঘরো সুখ পায়। আর আমরার তো জামাই বেটা কইলজার টুকরা। আর ডুবাই গেলেগি সুখে শান্তিতে থাকবা। আরে বাবা, গরম কইছি না, গরম কইছি না, শরম কইছি, শরম। শরম। পুরা ঘটক জাতটা অইলো বেজালি খালি। তে, ও বেটা, ইয়ো, ফুরি পছন্দ অইছে নি? জি, আলহামদুলিল্লাহ। হ্যাঁ? ও বাপ, ও বাপ। ও আমার হালারও বিয়া করাই দিমু আমার ফুরিরে দিয়া। অখন হুনো। তে কথা অইলো, কইন্যারে ফাটাই দি না কিতা? জি, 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 জি। যাও, যাও গো মাই, লইয়া যাও। যাও গো মাই, যাও। লইয়া যাও, তানরে। ওয়ালাইকুম সালাম। ফুরি, আমার সোনার টুকরা ফুরি। সোনার টুকরা, খুব মায়ার ফুরি, খুব মায়ার ফুরি। ইতা ইয়ো পাইবা বা, কামে কাজে, কুরআন তিলাওয়াত, দরিয়া, সুরা, নমাজ, ইতা বাদ নাই। আমার ফুরি একবারে আমার লান অইছে। কইছলাম যে রূপে গুণে সব দিকে 100। আম্মা, আমি এখন বিয়া করতাম না। ইতা করিস না গো মাই, তুই না করিস না। সম্বন্ধ খুব বালা জাগাত থাকি আইছে, বুঝছো তুমি? দামানও বালা, এরলাগি তো আমরা রাজি অইছি। আর বা দামান বিদেশিও। কইতাম কোনটা? খাইয়া যাই। জি না, জি না। জি না, জি না। দেখো, খাইয়া যাই। আসসালামু আলাইকুম। জি না, জি না। ও বেটা, ও পুত, ও তো যেমনে যেটা করছি, জানি। আর তুমার তো ভাইগু বিদেশ তনে টেকা টুকা দেন না ঠিক মতো। আমিও বুলে জোড়াতালি দিয়া কুনু মতে ও হলো সাহায্য লইয়া তুমি ইয়ো তাইর বিয়াত 1 লাখ টেকা দিও। সমস্যা নাই। আচ্ছা, আলহামদুলিল্লাহ, হুনিয়া খুশি অইলাম। কিতা অইছে বেটি? এই, বাপে কিতা চাইবো নি তোর ইয়ো করতাম, বাদ জাগা দিতাম, বালা সম্বন্ধ দামানগু বালা। তিনজন মাঝে দি কান্দিয়া মরি গেলে, যেমন আইজও তোরে দিলে এলাম বেটি। আর তুই ফুরিরে বুঝাইয়া নিস জানি, তুমরার জাতটা বড় খারাপ, বড় খারাপ তুমরার জাতটা। বুঝের ফুরিয়ে। ওই বুঝের ফুরিয়ে। ও বেটি, আমি জানি ফুয়াগু বালা, এরপরে ডুবাইয়ালা, টেকার অভাব নাই, সুখে থাকবো গো মাই। ও, তাইলে তোর বালা লাগবে তো করতাম। আব্বা, আম্মা, ইনারে ছাড়া আমি থাকতাম পারতাম না। হায় রে, ফুরিন্তর জাত, থাকতে পারতে না, তোরে ছাড়া আমি থাকতাম পারবো নি। আমারও তো একটা বুক ফিট আছে না নি। না, আমরাও তো কলিজা জ্বলবো তোর লাগি। এই, তুই, তোর জ্বলতো না, আমি কেনে বালা রকম জানি। তো তুমি জানো বালা করি, তোমার জ্বলবো খালি। আমার জ্বলবো, আরে, তোর জ্বলবো, আমি বালা রকম জানি। ফুরি আমার, তোমার নি। না, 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 এগু তোর। তোর ফুরি, একলা ফুরি তোর। হুন গো মাই, ও তুই আর না করিস না। সোনা মাই, বাপরে ছোট করিস না রে গো মাই। বাপ বড় মুখ করি কথা দিলাইছে বেটা ভিতরে। বুঝছস না? ও, আমি জানি তুই তোর মার লাখান অইতে না। আমি জানি বেটি, তুই বাপর ইমান রাখবে, ইমান রাখবে। বাপরে এক মুখে কইছি। তুই ওগুর লাখান অইস না। খালি মা মা করে জানে। তুমি যাও না। বিষয় বুঝলাম না, ও তো ফোন দেয়, খালি ফোন কাটি কাটি দেয়। ও চাচা, চাচা, এ রে, আমি টেনশন আলী বা। ওই আমি কাঁচা ঘুম রাখছি। আচ্ছা, কাঁচা ঘুম অইলেও তো আমি আইছি এক দরকারে, উঠো না একটু। ও চাচা। জি। আমি বা, টেনশন আলী। আরে, দুপুর টাইমে ঘুমাইতাম না, একটা রাইত ঘুমাইতে দেয় না, নাতি এগু আইছে। ওগে, ও আইছে, খটখটি, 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 একটা রাত দিন করে। নাতি ওগুলো তার মার গেছে দিলাইতা, যে এত রাইত ঘুমাইতে পারো। ও তো ফোন দেই, ফোন ধরইন না। রিং তো অয়, খালি ফোন কাটি কাটি দেই। ও, তোর পিছে আইবো, আইবো, আইবো। আইবো। তুই চিন্তা আচ্ছা, উঠিয়া বও, বইয়া আমার লগে দোকান বইয়া নাই রে বাবা, আমি খাসা ঘুমো, কিতার লাগি ডাকি আমার অবস্থা যন্ত্রণা খান দিরে। তোর পিছে তো আইবো। পিছে আমি ফুয়ার লগে মাতছি, ফুয়ার কবিরর লগে মাতছি। কবিরে কইছে আমারে কিতা, কিতা কইলো জানি, এই খাল্লু বা তাহুলু কিতা জানি কইছে। তে আমার ফুয়ায় বুঝাইছে, কইছে যে কাগজ সম্পূর্ণ রেডি অই গেছে, খালি অউ যে ইয়ো মারতো, মুগইরদি মারতো। আর মুগইর না, এটা শিল কয়। ওই এক কথা, শিল আর মুগইর এক কথা, ওই মারতো তো। অখন খুব কথা অইলো, তুই যা করতে আগে, আমার ঘুমাই, খালি রাইতে আমি ঘুমাইছি না, আমার নাতিরে ঘুমাই দিচ্ছি না আমারে। যা, তোর ভিসা আইছে, মনে কর আইছে। মেজাজটা নি খারাপ অয়। আরো, আরো, খালি ওগু দৌড় বেড়া, দৌড়। হ্যালো। ওগুলো বুঝা। ওই, ওই, ওই। আমি আইসাম ওখানে। আল্লাহ, আল্লাহ, টাউট নানো দিছে কি এখন বেটিয়ে বোনার আমারে এলো, এলো, সালাম আলাইকুম মাথার। খাসা ঘুমর মাঝে কইরাম তার, এর ঘরে ইয়ে ডাকা নাই। হয় আমার সোনার অঙ্গ পুড়ে আঙ্গার হইল দিনে দিনে রে, ও প্রাণনাথ, তুমি বিনে। আমি কি করিব রে, ও প্রাণনাথ, তুমি বিনে বলো, আমি কি করিব রে, ও প্রাণনাথ, তুমি বিনে। সোনার অঙ্গ পুড়ে আঙ্গার হইল দিনে দিনে রে, ও প্রাণনাথ, তুমি বিনে বলো, আমি কি করিব রে? রূপা, আমি বহুত বড় একটা বিপদো আছি। আমি তুমারে পরে কইরাম, তুমার কিতা অখান কও। এরে, আব্বায় নানি আমার লাগি বিয়ার আলাপ আনছে। বিয়ার প্রায় মাত কথা অই গেছে, আগামী শুক্রবারে আমার বিয়া। ইয়া কিতা কও? দরকার অয় আমি তুমার আব্বার গেছে যাইমু, গিয়া তানরে কাজ মিনতি কইমু। হুনো রূপা, কিন্তু এক শয়তানর লাগি আমার মাথায় কাম দের না। তুমার মাথায় কাম দেয় না? কিতা অইছে? অউ যে মানিক দলাল, মানিক দলালে আমার 2 লক্ষ টেকা খাইছে, এরলাগি আমার মাথা জাগাত নাই। মানিক দলাল? দিনাজপুরর মানিক দলাল নি? ঠিক কইছো, ঠিক। অউ মানিক দলালে এগু একটা টাউট, আমার 2 লক্ষ টেকা মারিয়া খাইছে। তুমি মুখ সামলাইয়া মাতো, কার সম্পর্কে কিতা মাতরায়, বুঝিয়া মাতরায় নি? যার সম্পর্কে মাতরায়, তাইন আমার আব্বা। ইয়া কিতা কও? ওই। ও রূপা, তে আমার 2 লাখ টেকা? কুনু টেনশন নানি, আমার বাপ তুলি কুনু কথা কইবায় না। আর টেকা যেন দিছলায়, আমরারে কইয়া দিছলায় নি? দরকার অইলে তুমার সাথে আমি সম্পর্ক আর করতাম না। শেষ, টেকাও শেষ, সম্পর্কও শেষ। ইতা যখন তুমি মখলুতো পাইছো আর। এরে, রাগ করছো নি? আমি কিন্তু তুমারে ছাড়া বাঁচতাম না। হুনো রূপা, আমি কিন্তু রাগ করছি না, আমিও কিন্তু তুমারে ভালা পাই। কিন্তু তুমার বাপে বিদেশ নেরা নেরা কইয়া কুনদিন যে নিবা, ওটাই তো আমি ভাবিয়া পাইরাম না। তুমি আছো তুমার চিন্তাত, আর আমি আছি আমার চিন্তাত। শুক্রবারে যেন আমার বিয়া ঠিক অইছে, ইটা কিতা করবায় তুমি? তুমি চিন্তা করিও না, আমি যেলা পারি তুমার আব্বার লগে গিয়া আমি বরাম, বইয়া ইটা একটা মীমাংসা করতাম। আচ্ছা ঠিক আছে, আমার আব্বারে তুমি কিভাবে রাজি করাইবায় না করাইবায় ইটা তুমার ব্যাপার, কিন্তু আরেকটা কথা কই, আমার আব্বার মত ছাড়া আমি তুমারে বিয়া করা সম্ভব না। ঠিক আছে, কথাটা যেন মনে থাকে। ওই আমার পাষাণ বন্দে ছেড়ে গেল রাখিয়া একেলা গো বন্ধুর প্রেম বিচ্ছেদের জ্বালা। তুমি যে চিজ, তুমারে আমি বালা করি চিনি। অউ যে বেটা আইয়া গেল, বিয়া গাইবায় কিলা? তুমি বুঝতায় নায় গো বুয়াই। মিনহাজে যে 2 লাখ টেকা দিছে, মিনহাজে যে 2 লাখ টেকা দিছে, অগুইন দি আপাতত বিয়া গাইলাইমু। এ আল্লাহ রে সোনা, জানি না কুনু বিপদ উপদ নি পড়তায়। ফুয়ায়ও তো কুনু বিচার খবর কিচ্ছু জানে, জানে না, না, জানে। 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 তুই চুপ থাক, তোর মুখখান খুলিস না। তুমি যে চিটার দেশ। ও, আমি চিটার। তুই ও আসল দেও ভাই। আসল কিতা? ও ফান তুই একটা। সব সময় খালি আমার আসল তো আছে গানি। হ্যাঁ? মাই গো মাই। তা কুন সময় তো? এখন তো কইতাম পারি না কুনবায় তো। ই তুই যেটা কইলা, কুন সময় তুই আর কুন সময় তুই। ইগু দিছিল রমজানে দোকানো, খাইছি না। আনিয়া রাখি দিছিলাম অনো। তুই তো আসস ও তা তানি, তো তা তানি। ওই যে কই তেল দি কই বাদি। তোর গেছে তোর তা তৈছি কিন্তু তুই পাইছস না তুই গিয়া। তুই মানিকরে এখনো চিন। চিন আমি কি জিনিস, আমার মতো ও। দরকার নাই, আমি তুমার মতো ওরাম না। আসলে তুই না, আসলে তুই কুন সময় তুই ওটা তাহলে কও। কুন সময় তুই ইখান তোরে কইয়া দিতাম ওই গনি। আমি আমার তুই, আমি আমার খাই, আমি আমার নেই। হাসানি। হ্যাঁ। তুই আইনু তার একদিন, তুই আর নিয়ে খাইবায় নে। আসলে তুই জান নাই। ও কোনো তুমি তোরে কইয়া দিমু নি। ঘরো তো থইবায়, বারে থইবায়। ইয়া, আমি কইতে না। আস্তা দিন দেওয়া বার করি দিছি তোর স্যান্ডেলর তলে। ইয়া আল্লাহ, বাবা, আর কুনু জাগা পাইতা না, স্যান্ডেলর তলে। ছি, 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 ছি। সিটার এমনে কইনি। আমি সিটার বুঝা। কুনু টেনশন লাগে না। আমি তুমারে একটা কথা কই। তুমি আমার ফুরিরে বালা পাও, বালা কথা। আমি তুমারে না করছি না। কিন্তু আমি যে মনো করো দুবাইওয়ালা জামাই পাইছি, জামাইয়ে আমারে দের ক্যাশ নগদ 15 লাখ টেকা। তুমার হবে 2 লাখ, আর ইবা আমি পাইরাম 15 লাখ। আমার ফুরির একটা ভবিষ্যৎ আছে, তুমি চাও নি আমার ফুরির ভবিষ্যৎটা নষ্ট অইতো? তুমারে টেকা নাইলে 2 লাখ আমি নাও দিলাম, কিন্তু আমার ফুরির তো একটা ভবিষ্যৎ। আমার বিদেশও নাই, ভিসাও নাই, টেকাও জরুরি নাই, এখন কু ফুরিও আমার ইচ্ছা নাই। হায় রে, ফুরি তো তুমারে দিতাম বা, অখন ইতা আমারে তো আগে কইতে আছলায় না, ইতা তো আমি কুনু টেকা লই না 15 লাখ। আগে তো আমি জানি না, আপনে তো এনকা দিকে কারবার বাড়াইছইন। আমি বাড়াইছি না, তাইর তকদিরে বাড়াইছে, তুমি তাইরে বালা পাও নি? আমি আমার জান থাকি বেশি বালা পাই। আচ্ছা, বালা যদি পাও, তাইলে তুমারে সাফ সাফ একটা কথা কইয়া দিই, তুমি আমার ফুরি সুস্থ মরি যাও। আর যদি না হরো, তাইলে নারী নির্যাতন মামলাত আমি তুমারে হারাইমু। তুমারে সুজা করি আমি কইয়া দিলাম, আমার ফুরির বিয়া ঠিক অইছে, আমার ফুরির বিয়া শুক্রবারে অইবো, এক্কেবারে অইবোই। এরপরে যদি তুমি মার্কেটিং করার চেষ্টা করো, তুমারে আমি 14 শিকর ভিতরে হারাইয়া ধুলাই খাওয়াইমু। তুমি মানিকরে চিনো না, মানিক কত বড় বেইমান, কথাটা মনো রাখিও। আচ্ছা রূপা, হুনো, বাড়ির অকলর খবর লইয়া কিতা করতায়? খবর লও তুমার আর আমার। তুমি জানো না রূপা, তুমারে পাইয়া আমার জীবন ধন্য। আসাইলায়, বিয়ার পরে তো সবই ধন্য অয়। হুনো রূপা, আমার জীবনে বউত টেকা পয়সা কামাইছি, টেকা পয়সাও আছে, আল্লায় অনেক দিছে। আমার মাও নাই, বাপও নাই, আমার খাওরাও নাই, সব সম্পত্তির মালিক অইলায়গি তুমি। মানুষের জীবনে অনেক সময় আয়, চায় মনের সুখ। তুমি ইটা নিয়া টেনশন করিও না, আমি আপ্রাণ চেষ্টা করমু যে তুমার যে মনের সুখটা আমি পূরণ করার লাগি। জানি না আল্লাহর কপালো কিতা লেখছে। চলো যাই। চলো। তোমার কিতা অইলো? তুমি উঠো না, তুমি উঠো না। হয় আমার সোনার অঙ্গ পুড়ে আঙ্গার হইল দিনে দিনে রে, ও প্রাণনাথ, তুমি বিনে। কান্দিস না গো মাই। অখন কান্দি আর কিতা অইতো? অখন কান্দো কেনে? আমি তুমারে কইছলাম না যে আমার বিয়া লইয়া এত তাড়াহুড়া কইরো না আব্বা, আমি এখন বিয়া করতাম না। মাই গো, কেউর ভাগ্য দেয়, কেউর চাপ দেয় না, বুঝছো? আল্লায় যার কপালো লেখিয়া দেয়, নিজর কপালর শরিক কেউ অয় না। আমি তোর ভাগ্যটারে নষ্ট করছি রে মাই। তোর ভাগ্যটারে আমি নষ্ট করছি, এর লাগি আমি দোষী। তুমি দোষী নায়, ভাগ্যটার লাগি সম্পূর্ণ দোষী আমি। আব্বা, তুমি আমারে বিয়া দিয়া, এই বিয়া আমার সারা জীবনের অভিশাপ অইয়া দাঁড়াইছে। আমরার সমাজো অল্প বয়সে বিধবা মেয়ে থাকলে কত বঞ্চনা, কত লাঞ্ছনা, কত কি শুনতে হয়। তোর বাপরে মাফ করি দে। আমি অপরাধী রে ভাই, তুই আমারে মাফ করি দে। এগুলো অপরাধী বানাইও না ভাই। আমারই কপাল খারাপ। হয় আমার সোনার অঙ্গ পুড়ে আঙ্গার হইল দিনে দিনে রে, ও প্রাণনাথ, তুমি বিনে। আমি কি করিব রে, ও প্রাণনাথ, তুমি বিনে বলো, আমি কি করিব রে, ও প্রাণনাথ, তুমি বিনে। সোনার অঙ্গ পুড়ে আঙ্গার হইল দিনে দিনে রে, ও প্রাণনাথ, তুমি বিনে বলো, আমি কি করিব রে, ও প্রাণনাথ, তুমি বিনে। কেন সোনালি, তোমার এই অবস্থা কিতা? কিতা অইছে? আমার রুফারে দেখছো নি তুমি? আমার জীবন আমি নষ্ট করছি, তোমার জীবন আমি নষ্ট অইতে দিতাম না। ই কি অবস্থা অইছে তোমার? আমিও তো তোমার রূপা, তুমি আমারে চিনো না? তুমি রূপা, তুমি রূপা, আমারে তোমার লগে নেও, আমি তোমার লগে যাইতাম, আমারে লগে নেও, লগে নেও। কিতা অইছে তোমার? তুমি ইতা কররায় কেনে? বেইমান, হকলটি বেইমান। আমার রূপা আমার গেছ থাকি আরি গেছে গিয়া। টেনশন আলী, তোমার রূপা আরছে না। তোমার রূপার পৃথিবী ভাঙ্গিয়া নতুন পৃথিবী জন্ম নিছে। আমি তোমার চিকিৎসা করমু, আমি তোমারে বালা করমু। তোমার ই কি অবস্থা? তুমি আও আমার লগে, আমি তোমারে আগের মতন বালা দেখতাম চাই, সুস্থ দেখতাম চাই। দেখি ছাড়ো, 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 আমি যাইতাম না তোমার লগে, ছাড়ো, ছাড়ো। তুমি আমারে চিনো না, আমি তোমার রূপা, যে রূপারে তুমি খুব বালা পাইতায়, যে রূপারে নিয়া তুমি একদিন অনেক স্বপ্ন দেখছো। আজকে আমার লাগি তোমার এই অবস্থা, আমি নিজেরে কোনোদিনও ক্ষমা করতে পারতাম না। তুমি রূপা নি? নিয়া যদি আমারে আবার বেইমানি মাতো। না, না, আমি তোমার রূপা। তুমি আমারে চিনো না? আও, আমি তোমারে বালা ডাক্তার দেখাইয়া তোমারে সুস্থ জীবনে ফিরাইয়া আনি। বেইমানি করো না তো, আমি যাইমু। সোনা বন্ধু গো, ও সখী রস বৃন্দাবন। আইজ আইলো মোর সোনা বন্ধু গো, ও সখী রস বৃন্দাবন। বন্ধু পাইয়া মন আনন্দে, বন্ধু পাইয়া মন আনন্দে, নাচন সকল সখীগণ।